అందరికీ నమస్కారం అండి. బాగున్నారా? ఈ రోజుల్లో అందరికీ వేధిస్తున్న ప్రధానమైన సమస్య దగ్గు. ఈ దగ్గు దగ్గుతున్నంతసేపు చాలా ఇబ్బందిగా ఉంటుందండి. మీరు దగ్గినంతసేపు ఎదుటి వాళ్ళకి చాలా ఇబ్బందికరంగా ఉంటుంది. రాత్రి నిద్ర పట్టక, ప్రజలు ప్రశాంతంగా ఉండలేక ఈ దగ్గుతో చాలామంది బాధపడుతూ ఉంటారు. మొదటగా తెలుసుకోవాల్సింది ఏంటంటే, ఊపిరితిత్తుల్లోకి మన తినే ఆహారం ద్వారా, తాగే నీళ్ళ ద్వారా పరాన్నజీవులు, బ్యాక్టీరియా ప్రవేశించినప్పుడు, ఏ ఆహారం అయితే తింటామో దానివల్ల బ్యాక్టీరియా వెళ్ళేటప్పుడు ఊపిరితిత్తులు దాంట్లో ఉన్న బ్యాక్టీరియాని బయటకు పంపించడానికి దగ్గు రూపంలో మనకి ఆ ఊపిరితిత్తులు మనకి దగ్గును కలిగజేస్తాయి. అలాగే కాకుండా టీబీ వల్ల కూడా దగ్గు వస్తుందండి. అలాగే న్యూమోనియా వల్ల దగ్గు వస్తుందండి. అలాగే ఆస్మా వల్ల కూడా దగ్గు వస్తుందండి. అలాగే త్రూట్ ఇన్ఫెక్షన్ వల్ల కూడా దగ్గు వస్తుంది. అలాగే సైనటిస్ వల్ల కూడా దగ్గు వస్తుందండి. ఈ దగ్గు ఏ రకమైనది అనేది ముందు మనం గుర్తించాలండి. లేకపోతే అది కొన్ని దగ్గులు ప్రమాదకరంగా ఉంటాయి, కొన్ని దగ్గులు ఏ ప్రమాదకరంగా ఉండవు. అలాగని దేన్ని మనం తక్కువగా అంచనా వేయకూడదు. ఇది ఏ దగ్గు అనేది ముందుగా డాక్టర్ దగ్గరికి వెళ్ళి తెలుసుకోవాలి, లేదా ఆ లక్షణాలు బట్టి మనం గుర్తించాలి. 2 వారాల కన్నా దగ్గు ఎక్కువగా ఉందనుకోండి, ఏ మెడిసిన్ వాడినా, యాంటీబయాటిక్ వాడినా, డాక్టర్ గారు ఇచ్చిన మందులు వాడినప్పుడు కూడా దగ్గు తగ్గలేదంటే, దాంతోపాటు దగ్గుతో పాటు తెల్ల వస్తున్నట్లయితే, కఫం వస్తున్నట్లయితే అది టీబీ పరీక్ష చేయించాలండి. వెంటనే టీబీ మందులు వాడినట్లయితే 2 వారాలు టీబీ మందులు వాడిన తర్వాత దగ్గు విపరీతమై జ్వరం ఎక్కువ అవుతుందండి. కానీ కాలప్రాణం అలా తగ్గుతూ వస్తుందండి. అలాగే న్యూమోనియా వల్ల దగ్గు వస్తుంది అనుకోండి, డాక్టర్ గారి దగ్గర సంప్రదించినప్పుడు ఆ మందులు ఇచ్చేటప్పుడు ఆ న్యూమోనియా వల్ల దగ్గు తగ్గుతుంది. అలాగేనండి, చెడు పదార్థాల ద్వారా ఏమైనా మనకి దగ్గు వస్తున్నప్పుడు అయితే దాన్ని మనము యాంటీబయాటిక్స్ ద్వారా, అలాగే చిన్న చిట్కాల వల్ల కూడా దగ్గును తగ్గించుకోవచ్చండి. అలాగే ఎసిడిటీ వల్ల కూడా దగ్గు వస్తుందండి. మనము ఏదైనా తినే ఆహార పదార్థాలు మసాలాతో కూడినవి తినేటప్పుడు మనకి ఎసిడిటీ తయారైనప్పుడు ఆ యాసిడ్ని బయటకి రిఫ్లెక్స్ చేస్తూ ఊపిరితిత్తుల్లోకి వస్తుందండి. దాన్ని మనం బయటకు పంపించేటప్పుడు కూడా మనకు దగ్గు వస్తుంది. అలాంటప్పుడు మనం దాన్ని తగు జాగ్రత్తలు తీసుకున్నట్లయితే యాంటాసిడ్, ప్యాంటప్ డి, అలాగే ప్యాంటప్ డిఎస్ఆర్ ఇలాంటివి మందులు కానీ మనం వాడినట్లయితే ఆ దగ్గును తగ్గించుకోవచ్చండి. అలాగే త్రూట్ ఇన్ఫెక్షన్ వల్ల దగ్గు వస్తుందండి. ఈ దగ్గు వచ్చినప్పుడు, త్రూట్లోని ఇన్ఫెక్షన్లో దగ్గు వచ్చినప్పుడు దానికి కూడా మనం కొన్ని చిట్కాలు పాటించినట్లయితే దగ్గు నుండి మనం బయటపడవచ్చండి. త్రూట్ ఇన్ఫెక్షన్ మనకి వచ్చిందనుకోండి, వెంటనే కొద్దిగా వేడి నీళ్ళు తీసుకొని దాంట్లో కొద్దిగా ఉప్పు వేసుకొని పుక్కిలించుకొని బయట కూర్చున్నట్లయితే ఆ త్రూట్ ఇన్ఫెక్షన్ వల్ల వచ్చే దగ్గు తగ్గుతుందండి. అలాగే భోజనానికి 1 గంట ముందు కొద్దిగా తాగినా పర్వాలేదు, పుక్కిలించి బయటకు వేసినా పర్వాలేదండి. అలాగే త్రూట్ ఇన్ఫెక్షన్ వల్ల దగ్గు వచ్చినప్పుడు వెంటనే అయోడిన్ ఉంటుందండి, మందుల షాపులో దొరుకుతుంది. అయోడిన్ కూడా దగ్గు, త్రూట్ ఇన్ఫెక్షన్ తగ్గిస్తుంది అండి. అది కూడా పుక్కిలించవచ్చు, అదేం ప్రమాదకరం కాదు. దాన్ని కూడా పుక్కిలించి బయట కూర్చున్నట్లయితే త్రూట్ ఇన్ఫెక్షన్ వల్ల త్రూట్లో వచ్చే ఇన్ఫెక్షన్ అంతా పోయి దగ్గు తగ్గుతుందండి. సైనస్ వల్ల మనకి ఏమైనా ఇబ్బందికరంగా దగ్గు వస్తున్నట్లయితే ఆవిరి పెట్టినట్లయితే, వేడి నీళ్ళు ఆవిరి పెట్టినట్లయితే, దాంట్లో కొద్దిగా పసుపు వేసినట్లయితే, అలాగే దాంట్లో కొద్దిగా అమృతాంజనం వేసినట్లయితే ఆ దగ్గు కూడా రిలీఫ్ వస్తుందండి. డాక్టర్ గారు చెప్పే సూచనలు పాటిస్తూ, మందులు వాడుతూ మనం ఈ చిట్కాలు పాటించాలండి. ఎప్పుడైనా ఇంకా ఆస్మా వల్ల కానీ దగ్గు కానీ మనకు వచ్చినట్లయితే ఊపిరితిత్తుల్లో పిల్లి కూతలట అరుపులు వినిపిస్తూ ఉంటాయండి. అలాంటి సమయంలో మనకు సరైన టైంలో ఇన్హేలర్ చక్కగా పీల్చుకుంటూ, అలాగే వేడి నీళ్ళు ఆవిరి పడుతూ దాంట్లో అమృతాంజనం, పసుపు వేసుకొని ఆవిరి పట్టొచ్చు. అలాగే నెబులైజర్ కూడా ఉదయం, సాయంత్రం సరైన టైంలో పెట్టుకున్నట్లయితే పిల్లి కూతల నుండి వచ్చే ఆస్మా నుండి వచ్చే దగ్గు కూడా రిలీఫ్ వస్తుందండి. అలాగే టీబీ వల్ల వచ్చిన జబ్బుకి టీబీ మందులు వాడితే రిలీఫ్ వస్తుందండి. అలాగే మనం ఎసిడిటీ లేకుండా మంచి పదార్థాలు తీసుకున్నట్లయితే, మసాలా ఫుడ్లు కాకుండా మంచి ఆహార పదార్థాలు తీసుకున్నట్లయితే దగ్గు నుండి త్వరగా కోలుకోవచ్చు. అంతగా దగ్గు విపరీతంగా మనల్ని వేధించినట్లయితే సరైన సమయంలో సరైన టెస్టులు చేసుకొని డాక్టర్ను సంప్రదించుకొని దాన్ని ముందుగా గుర్తించినట్లయితే వేగంగా త్వరగా కోలుకుంటామండి. లేదంటే అదే మనకి ప్రాణానికి ముప్పు వచ్చే అవకాశాలు ఉంటాయండి. కనుక దగ్గు అంత ప్రమాదకరమైనది కాదు, అలాగని నిర్లక్ష్యం చేయకూడదండి. ఒక్కొక్క రకం దగ్గు ఒక్కొక్కలా ఉంటుంది. కొంతమందికి ఉపశమన వల్ల దగ్గు వస్తుంది, కొంతమందికి వాతావరణాలు బట్టి దగ్గు వస్తుంది. అలాగే మనం కొన్ని జాగ్రత్తలు పాటిస్తూ ఉండాలండి. దగ్గు వచ్చేవారు ఎప్పుడు కూడాను బయటకు వెళ్ళేటప్పుడు బండి మీద కానీ, ఆటో మీద కానీ, బస్సుల మీద కానీ, ట్రైన్ల మీద కానీ వెళ్ళేటప్పుడు ఆ దుమ్ము ధూళి అనేది గాలి, ఆ దుమ్ము ధూళితో వచ్చిన గాలిని పీల్చకుండా
మాస్క్ పెట్టుకుని బయటికి వెళ్ళాలండి. ఉదయం సాయంత్రం ఖచ్చితంగా తగిన జాగ్రత్తలు తీసుకోవాలండి. వేడి నీళ్ళు తాగుకోవాలండి. ఇల్లు తుడిచేటప్పుడు మనం ఇంట్లో ఉండకూడదండి. స్త్రీలైతే మాస్క్ ధరించుకోవాలండి. అలాంటి కొన్ని జాగ్రత్తలు పాటించాలండి. మంచు చల్లని సమయాల్లో బయటకు వెళ్ళకుండా, మంచు ప్రాంతాల్లో తిరగకుండా, ఫ్రిడ్జ్లో ఉండే కూల్ డ్రింక్స్ తాగకుండా చాలా జాగ్రత్తలు కొద్దిగా తీసుకున్నట్లయితే దగ్గు నుండి త్వరగా కోలుకోవచ్చండి. లేదంటే దగ్గు కంటిన్యూ అయితే చాలా ఇబ్బంది అండి. కంటిన్యూగా దగ్గు అనేది ఉండకూడదండి. సిగరెట్ అలవాటు ఉన్న వాళ్ళు, స్మోకింగ్ అలవాటు ఉన్న వాళ్ళందరూ కూడా సిగరెట్ మానాలండి. సో పొగతో కూడుకున్న ఏవి కూడా సేవించకూడదు. కూల్ డ్రింకులు తాగకూడదు. చల్లని పానీయాలు ముట్టుకోకూడదు. ఇవన్నీ జాగ్రత్తలు పాటించినట్లయితే, అలాగే విపరీతం దగ్గు కానీ కొన్నిసార్లు వచ్చినప్పుడు తులసి, అల్లము, తేనె మంచి మందుగా పనిచేస్తుందండి. ఒక తమలపాకులో తులసి ఆకు వేసుకొని దాంట్లో కొద్దిగా అల్లం కాల్చుకొని పెట్టుకొని దాంట్లో కొద్దిగా తేనె వేసుకొని మనం చప్పరించుకుంటూ నమ్ములుకుంటూ మింగినట్లయితే ఉదయం సాయంత్రం త్వరగా దగ్గు నుండి రిలీఫ్ వస్తుందండి. ఇటువంటి జాగ్రత్తలు పాటించుకొని మీ ఆరోగ్యాన్ని మీరు కాపాడుకోవాలని నా మనస్ఫూర్తిగా కోరుకుంటూ మళ్ళీ వీడియోలో కలుద్దాం.